สองสามดอกงามๆ ครับ ใหญ่คือเจ้ารัดหน้าได้เด้อบ่าว แม่นบ่บ่าว แม่นครับ ตัวแต่เขาบ่ได้เก็บ แม่นอยู่บ่ แม่นครับ ครับผม ดอกใหญ่ๆ ทั้งนั้นเลยครับ นี่ครับ นี่ครับ ดอกงามๆ ครับผม นี่แหละครับ ดอกงามแท้เนาะ แม่น งามอีหลี ดอกงามคือสิตายนี่พี่น้อง ว้าย บ่าวภูมิว่าจะงามเถาะ โอ้ย ก็แม่นตัวละบ่าว ถ้างามแน่นี่ไผอยากงาม ครับ สามสี่ตูมงามๆ ครับ โอ้ย สีนะบ่าวเนาะ แม่นครับ ครับ สีม่วงขนาดนั้นวะเนาะ แม่นครับ แต่ว่าบ่เข้มปานใดครับ ครับ งามๆ เลยครับ เป็นตุ่มๆ สวัสดีครับ พ่อแม่พี่น้อง ลุงป้าน้าอา เอื้อยอ้าย พ่อใหญ่แม่ใหญ่ สุผู้สุคนครับ มื้อนี้ก็มาพ้อกับสองบ่าวคือเก่าครับ บ่าวต้นครับ บ่าวภูมิครับผม มื้อนี้เฮาสิพาไปเลาะเก็บเห็ดคือเก่าครับพี่น้อง หมายใดบ่าวครับ มื้อนี้ มื้อนี้เฮาเปลี่ยนหมายใหม่เนาะครับ มื้อนี้เฮามาบ้านเปือยครับ อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับพี่น้อง ครับ มาเลาะหาเห็ดหยังบ่าวมื้อนี้ครับ ได้ยินข่าวว่าเห็ดหน้าแหล่ออกครับ หน้าขึ้นเลย หน้าแหล่ขึ้นหาบ่าวต้น หน้าแหล่ขึ้นหาบ่าวต้นนี่ครับ โอ้ย บ่แม่น อ๋อ โอเคครับ มื้อนี้ก็ ครับผม เล่นตลกก่อนที่ไปหาเห็ดเนาะบ่าวเนาะ ครับ ไปตามไปลุ้นไปเชียร์ครับ สองบ่าวครับ มื้อนี้ว่าสิหมานบ่เนาะบ่าวเนาะ ครับผม ครับ ไปนำกันเลยครับ นี่ครับ เฮาก็มาพ้อเห็ดหน้าแหล่งามครับผม ดอกงามๆ เนาะบ่าวเนาะ แม่นครับผม นี่ครับ ไม้นี่เห็ดงามเนาะบ่าวเนาะ แม่นครับ ดอกสีม่วงต้องนี่ครับ นี่ดอกตุ้มๆ เลยครับ สามสี่ดอกเนาะบ่าวเนาะ ครับผม นี่ ตัวนี้ก็มาสวยจักหน่อยครับ ฝนก็ตกเนาะ ฮอดฟ้าแจ้งแล้วบ่าว แม่นครับ ฝนก็ตกลงมาแล้วบ่าวเนาะ ครับ ดอกเห็ดครับ งามเนาะบ่าวเนาะ งามครับ งามงาม ครับ สองตุ่มหน่อยนึงครับ งามๆ ครับ นี่ครับ นี่ละแกงแซ่บบ่าว ยำปุ๊ดๆ เนาะ แม่นครับผม นี่ครับ นั่นครับ อีกดอกนึงครับผม ดอกนี้ดอกบ่ใหญ่ปานใดครับ นั่นครับ ถัดมาจักหน่อยครับ ก็พ้ออีกอุ้มนึงงามๆ ครับผม ครับ ก็น่าเป็นตูมเนาะบ่าวเนาะ แม่นครับ นี่ นี่ ดอกนี้ก็งามๆ เลยครับบ่าว ม่วงเนาะบ่าวเนาะ แม่นครับ ปึ๊บ นี่ โอ้ย ครับ ดอกใหญ่ดอกงามดีเนาะบ่าวเนาะ แม่นบ่าว เขาว่าเห็ดป่านี่แซ่บแซ่บ อีหลีครับ แซ่บ แม่นครับ คือสิตายนี่พี่น้อง อย่ากินเด้อครับ ช่วงนี้พี่น้องระวังให้เด้อครับ ครับ เพราะว่ามีข่าวเรื่องเห็ดพิษเห็ดหยังเนาะบ่าวเนาะ แม่นครับ เห็ดมันลักษณะคล้ายกันหลายเด้อพี่น้อง ครับ น้อง สองบ่าวก็เอาเห็ดที่เคยเก็บเนาะบ่าวเนาะ แม่นครับ เคยเก็บเคยกินครับ ครับ เอาเห็ดที่เคยเก็บเคยกินครับ โอ้ ดอกนี้บ่ได้ดอกบ่าว ไว้มันเชื่อเนาะ แม่นครับผม นี่ครับ สามดอกกันมาบ่าวนี่ แม่นครับผม พี่อีกดอกหนึ่งครับ นั่นครับ นั่นครับ งามๆ ครับ ดอกแข็งๆ ดีเนาะบ่าวเนาะ ครับ พู้นครับ เห็ดหน้าแหล่เป็นแพเลยครับ หลายๆ ครับผม แต่ว่ามาเอากับบ่าวต้นก่อนครับผม หม่องนี้ก็มีครับ ยายมาฮอดพี้ ดอกสีขาวๆ อ่องตงเลยครับผม ขาวๆ หน้าแหล่ๆ เนาะบ่าวเนาะ หน้าแหล่คือบ่าว บ่เด้อ อย่าเพิ่งเด้อบ่าว บ่าว งามๆ เลยเนาะบ่าวเนาะ แม่นครับ เห็นอยู่บ่ เห็นอยู่ครับ เอาเลย เก็บเลยเนาะ ครับ โอ้ย เก็บอยู่นี่ละบ่าวเอ้ย แต่ว่าดอกใหญ่เนาะบ่าวเนาะ แม่นครับ ดอกใหญ่ ดอกแข็งๆ เลยบ่าว ครับผม เห็ดหน้าแหล่นี่แซ่บขนาดนี้เนาะบ่าวเนาะ แซ่บคือสิตายนี่พี่น้องเอ้ย บอกคือ นี่ครับ อีกดอกนึงครับ อึ๊บ ดอกใหญ่เนาะบ่าวเนาะ แม่น ใหญ่ๆ แข็งๆ เลยบ่าว พู้นนะ นี่บ่าว มาพี้ก่อน นี่อีกบ่ อยู่ข้างใต้ ย่างมาปุ่นเลยบ่บ่าว บ่นี่ นี่ตุ่มหนึ่ง เอา จัดการเลยบ่าว นี่ครับ งามเลยนะบ่าว ครับผม กำลังตุ่มๆ เลยครับ ครับ นี่ครับ มาทางพี้บ่าว นี่ ตุ่มงามๆ ไปช้าๆ นะบ่าวเนาะ อย่าพี่น้องลายตาครับ ครับผม นี่ครับ อุ๊บ นี่ครับ มีแต่เห็ดหน้าแหล่อ้อยต้อยเลยครับ แม่นครับ พู้นครับ แฮงหลาย พู้นทางพู้นบ่าว ทางพี้แฮงหลายเนาะบ่าวเนาะ แม่นครับ เป็นแพเลยครับ อึ๊บ อย่าเพิ่งเด้อครับ มันเป็นข่อย มันเป็นข่อย มันเป็นเนิน เป็นข่อย มันเป็นข่อย ภาษาอีสานวรรณคำอีกแบบพี่น้องเลย นี่ครับ ได้บ่ล่ะบ่าว ดอกนี้ ได้เด้อบ่าว ดอกงามแฮงเนาะ แข็งๆ บ่าว มา มา ใหญ่มาใส่สิครับ โอ้ย ปาด งามขนาดเลยนะว่าเนาะ แม่นครับ เอาตัวนี้ไปก่อนเนาะ ครับผม น่ะ อยู่ริมฝั่งมูลได้บ่าวนี่ แม่นครับ น่ะ ริมฝั่งโขง ริมฝั่งโขงเลยบ่าว ริมฝั่งมูล ครับ อึ๊บ งามนี่นะว่าเนาะ นี่ครับ มีอีกบ่ มีดอก ข้างในมีด้วยบ่าว ใส่บ่าว เกียร์เบิ่ง มีบ่ บ่มีหรอบ่าว ดอกนี้ก็บ่ได้บ่าว เป็นเสื้อซะ ถัดจากอุ้มนั่นก็มาอุ้มนี่ครับ อีกสามสี่ดอกครับผม บ่าว อยู่หม่องนี้หลายอยู่เด้อบ่าว หลายเนาะ แม่นครับ มีแต่ดอกงามๆ ครับ นี่ครับ กำลังหนุ่มๆ นะบ่าวเนาะ นี่มันกำลังส่ำบ่าวต้นนี่กินแซ่บๆ โอ้ย แม่น้ำอยู่ใกล้นี่บ่าว โอ้ย ได้บ่ล่ะบ่าวดอกนะ ได้บ่าวพูน นั่นครับ นั่นครับ นี่เห็นบ่ครับ แม่น้ำมูลทั้งนั้นเลยครับ โอ้ย ซ่างบ่กิ้งขลมลงไป เห็นหยังละบ่าวดอกนะ เห็นไข่อยู่บ่ เดี๋ยวมาเบิ่งก่อนบ่าว เห็ดนาแหล่ละบ่าวดอก เห็ดนาแหล่ ป๊าด ดอกบักใหญ่ละบ่าวเนาะ แม่นครับ นี่ดอกนี่แม่บ่าว คืองามแท้ งามแฮงครับ ครับ ครับ อยู่ข้างในอีกดอกนึงครับ อุ้มเดียวกันเนาะบ่าวเนาะ นี่ครับผม แต่ว่ามันหม่นครับ ข้างในหม่นเก็บเอา นี่ครับ ดอกที่สามครับ งามๆ เนาะบ่าวเนาะ ได้บ่ล่ะบ่าวดอกนี่ โอ้ ได้แต่ดอกได้บ่าว ครับผม อยู่จ่ายฝั่งมูลครับผม อีกอุ้มนึงครับ โอ้ย งามครับ นี่ครับ ผมมาสายของเขาแล้วมาครับ แม่นบ่าวสิเหยียบเห็ดได้ บ่าว ผมมาสายของเขาเลย ผมมาสายของเขาได้บ่าว อ๋อ ผมมาสายของเขาแม่นบ่ แม่นบ่าว ผมเว้าไป เว้าไปเว้ามา ผมมาอันเต่าของเขา แม่น สิตัวยังสิแม่น ผมมาสายของเขานี่พี่น้องเอ้ย นี่ก็แม่นบ่ แม่นครับ ดอกตูมน้อยๆ เลยครับ นะครับ นี่ อุ้ย ขาเนาะบ่าวเนาะ งามแฮงครับ นี่ครับ ครับ อีกดอกนึงครับ สองดอกตัวแม่นบ่ แม่นครับ สีงาม ดอกงามๆ ทั้งนั้นเลยครับผม ครับผม งามครับ อีกยุ้มนึงครับผม ครับผม ต่อจากยุ้มนั้นเนาะบ่าวเนาะ แม่นครับ ดอกงามอีกแล้วครับผม นั่นครับ กำลังตุ้มๆ งามๆ ครับ มันนี่น้อยโพดเนาะบ่าว แม่นครับ ใส่อีกบ่าว อีกครับ สามดอกกันเนาะบ่าว แม่นครับ นั่นครับ ตัวนี้คือสิบ่ได้ดอกบ่าว บ่ได้เนาะ อีกเนาะ ดอกนี่งามๆ บ่าว ดอกงามเลยครับผม นี่ ครับ มีอยู่บ่บ่าวหม่องนั้น มันมีแต่มันเน่าไหมบ่าว พี่ขึ้นมาเอาหม่องพี่ก่อน หม่องบ่าวเคลียร์ไว้พี่ นี่บ่ งามเลยครับ เอาดอกนี้บ่ พี่เอาสองดอกก่อน โอเคเนาะบ่าวเนาะ แม่น ครับผม โอ้ย งามๆ เลยครับ นี่ ระวังเด้อ มดแนวนี้บ่าว บ่าวน่ะระวัง บอกบ่าวพุ่มระวังเลย ดอกที่สามครับ ครับ ดอกที่สี่ครับ อุ้ย ดอกงามเนาะ แม่น ปาด บ่าวละมักสีมันไหมบ่าว แม่น ครับ นะ งามๆ เลยนะบ่าว ครับผม นี่ครับ สามสี่จูบงามๆ ครับ โอ้ย สีนะบ่าวเนาะ แม่นครับ นั่นครับ สีม่วงขนาดนั้นบ่าวเนาะ แม่นครับ แต่ว่าบ่เข้มปานใดครับ นั่นครับ งามๆ เลยครับ นี่ เป็นตุ่มๆ ใช่ไหมเนาะ นี่ เพื่อนต้องขึ้นหลายเท่ แม่นครับผม นั่นครับ เห็ดปวกตาบดอกนึงครับผม เห็ดปวกนี่มีหม่องละดอกสองดอกมาเปล่า แม่นครับผม นี่ครับ นี่ครับ อีกดอกนึงงามๆ ครับ สีม่วงอ่องต้องเลยครับ แม่น อ่องต้อง หม่องนี้อีกสองสามดอกครับ งามๆ เลยครับผม มีแต่เห็ดนาแหล่เนาะบ่าวเนาะ แม่นครับ นี่แหละครับ ของแซ่บครับ อันนี้เป็นโซนเห็ดนาแหล่บ่ได้เด้อบ่าว แม่นครับ แม่น ยาวไปเลยเนาะบ่าวเนาะ แม่น นี่ครับ ดอกนี้ได้บ่เนาะบ่าว นี่ไงล่ะบ่าว ได้อยู่บ่บ่าว บ่ได้บ่าวเนาะ ครับผม นี่ครับ อีกตูมน้อยนึงครับผม นี่ครับ ถือว่างามเนาะบ่าวเนาะ งามๆ เลยบ่าว นั่นครับ อีกสามสี่ดอกงามๆ ครับผม นี่แหละครับ ดอกงามแท้ๆ เนาะบ่าวเนาะ แม่น งามอีหลี ดอกงามคือสิตายนี่พี่น้อง ว้าย บ่าวพุ่มว่าจะงามเถาะอาจารย์ โอ้ย ก็แม่นตัวละบ่าว ถ้างามแน่นี่ไผอยากงาม นั่นครับ อุ้ย ราชาแห่งเห็ด นั่นบ่าว อีกดอกนึงครับ ยังไงอยู่บ่ แม่นครับ บ่แม่นราชาดอกบ่าว ราชินี แม่นครับ นี่ครับ อีกดอกนึงครับผม งามๆ เลยตัวละบ่าว นี่ครับ ดอกสองดอกนะครับเนาะ แม่นครับ ว้าว งามดีดอกครับผม นี่ครับ คนน้องมันคนสองบ่าว อย่าปาก อย่าปากบ่าว อย่าปาก บ่าวนะ อย่าปาก แม่นอยู่บ่บ่าว แม่นครับ เห็นบ่ ได้ยินเสียงบ่ ได้ยินอยู่ ต้องนำหน้าเขาลงมาแล้ว ย่าง ย่างนำก้นมาเลยตัวละบ่าว แม่น งามครับ นั่นครับ ครับ มองอีกสามดอกงามครับ นี่ครับ นั่นครับ นั่นครับผม ดอกที่สามครับ ปาด สีเนาะบ่าวเนาะ นี่ครับ งาม ครับ ครับ อีกสองสามดอกงามครับ นี่คือเจ้าลัดหนาได้เด้อบ่าว แม่นบ่บ่าว แม่นครับ บ่ต้อง บ่ได้เก็บ แม่นอยู่บ่ แม่นครับ ครับผม ดอกใหญ่ๆ ทั้งนั้นเลยครับ นี่ครับ นี่ครับ ครับ สามดอกงามๆ ครับ สองดอกตัวบ่าว แม่นบ่ครับ แม่นครับ นี่ครับ ครับ งามๆ เลยนะบ่าวเนาะ ครับผม ครับ ดอกที่สองครับ อุ้ย งามๆ เหมือนกันเด้อบ่าวนี่ แม่น ใหญ่คนนำหน้าได้ครับ แม่นครับ นำหน้าได้บ่เหลือครับ นี่ครับ อีกดอกนึงครับ อึ๊บ หมุนก่อนเด้อพี่น้อง หมุนว่าเนาะ แม่นครับผม แม่น นี่ครับ ออกไปทั่วเลยครับ จักดอกบ่าวอยู่นี่ นี่อีกดอกนึงบ่าว งามๆ เลยเนาะบ่าวเนาะ งาม แต่ดอกบ่ใหญ่ปานใดเนาะครับ นั่นครับ สามตุ่มงามๆ ครับบ่าว แม่นบ่าว อุ้ย ขาเนาะบ่าวเนาะ แม่นครับ นี่ครับ อีกตุ่มนึงบ่าว งามๆ เลย ปาด แกงแซ่บแซ่บเด้อบ่าวนี่ สามสี่ดอกงามครับ อุ้ย งามเลยเนาะบ่าวเนาะ แม่นครับ นี่ครับ กำลังตุ่มๆ แล้วเนาะ แม่นบ่าว นี่ครับ นี่ดอกที่สามครับ นี่ครับผม นี่ดอกที่สี่ครับ โอ้ ได้แต่ดอกบ่าวดอกนี่ ครับ ปาด ดอกมันยังไงนะบ่าวเนาะ แม่นบ่าว ที่ละครับ นะครับ อุ้ย คุณกับน้ำหลังบ่าว แม่นครับผม ดอกสองดอกครับ แม่นครับ งามๆ แต่ดอกตุ้มๆ งามๆ ครับ แม่นครับ ดอกอย่างไรก็ว่าเพิ่นกันนะ โอ้ ได้อยู่บ่าว แม่นแม่น จับมาเบิ่งกันนะ นี่ครับ โอ้ ได้อยู่บ่าว งามๆ เลย ดอกที่สามครับ งามนะบ่าวเนาะ แม่นครับบ่าว นั่นครับ อีกสองตุ่มน้อยๆ ครับ งามๆ ครับ นี่ครับ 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 งามเลยเนาะบ่าวเนาะ แม่น แกงแซ่บๆ แนวนี้บ่าว ครับ ตุ่มน้อยนึงครับ งามๆ ครับ อย่างงามเลยบ่าวนะ นี่ครับ สามดอกงามครับ นี่ครับ ตุ่มๆ เลยเนาะบ่าวเนาะ ครับผมนะ นี่ครับ นี่ครับ ดอกที่สองครับ ปาด มาสะออนเห็ดฮ่มนี่แท้บ่าว แม่นครับ นี่ครับ ดอกที่สามครับ คันได้แบบนี้เบิดไข่เนาะบ่าวเนาะ แม่นครับ นี่ครับ มันงามทีละบ่าว สองดอกนี่ แม่น นี่แหละครับ เห็ดงามกับคนในหน้าตาดีเก็บครับ เอ้ย บ่าวหัวแล้วบ่าวปุ้ม กินขลอมขลอมลงซึ่ง ลงมุ่นกันนะ ไม่ลงมุ่นเลยบ่ ครับ ตัวน้อยแดงๆ งามๆ เลยครับผม แม่นครับเนี่ย สีก็งามๆ เนาะบ่าว งามนะบ่าวนะ ครับผม สีม่วงต้องคือเก่าครับ ครับ กอน้อยคือเก่าครับ แม่นครับ ฮ่มเดียวกันเนาะบ่าวเนาะ แม่น ดอกมันงามเลยครับผม แม่นนั่นครับ นั่นครับ พี่ครับ ดอกตูมน้อยครับ พี่มา อุ้ย เลี้ยงหลัดฝาดอยู่นะบ่าวเนาะ แม่นบ่าว อุ้ย นี่ครับ งามครับ นั่นครับผม เห็ดกอน้อยครับ อีกสามสี่ดอกงามครับ นี่ครับ นี่กระดอกงามๆ ครับ แดงแป๊ดเลยนะบ่าวเนาะ แม่นครับ ดอกตุ้มๆ เลยครับ นี่ดอกที่สองนะบ่าวเนาะ แม่นครับ นี่ ดอกหนึ่งครับ ดอกที่สี่ครับบัด พี่ไปทำพี่บ่าวพูดถึงๆ ใช่ นึกว่าจะพี่ บ่ บ่มี มันอยู่ที่ดอกหนึ่งบ่าว นั่นตัวหลายเห็นบ่ นี่ เห็นอะไรมันตัวนี้ อ๋อ เห็ดกอน้อยคือกันบ่าวนั่น ดอกที่ห้าครับ อุ้ย แดงแป๊ดๆ เลยครับ ครับผมเนี่ย นะครับ เห็ดกอน้อยครับ อีกตุ่มหนึ่งงามๆ ครับ สองดอกเด้อบ่าว แม่นบ่บ่าว แม่น มาตั๋วบ่าวภูมิแดงแต่ว่ามีดอกเดียว ว้าย บ่ได้ตั๋วเด้อ ดอกหนึ่งครับ หน่อดอกสองดอกแล้วครับ คนลัดหน้าครับ ครับผม นั่นครับ ย่างมาบ่พอเก่าก็พอแล้วครับผม แม่น สองดอกงามๆ เนาะบ่าวเนาะ แม่นครับ นั่นครับ นี่ดอกที่สองครับ ตุ้มๆ ครับ นี่ครับ นั่นครับ เห็ดหยังบ่าวนี่ สองดอกงามๆ ครับ เห็ดกอน้อยเด้อบ่าวนี่ แม่นอยู่บ่บ่าว แม่นนั่น เห็ดแดงไงล่ะ เห็ดกอน้อยนั่นมันสีแตกต่างกันอยู่บ่าวนะ แม่นบ่ แม่นครับ แม่นบ่แม่น นั่นครับ แม่น สองดอกงามครับ แม่น สีคือจืดแต่ละบ่าว อีกสองดอกนี่ แม่นครับ อ๋อ สีคือจืดแต่ว่าแม่นครับ อ๋อ สีมันกับแบบนี้ละบ่าว บ่จืดเด้นี่ จืด แม่นครับ ที่จืดเนี่ยจักหน่อยเนาะ ครับผม ครับ ใกล้สิเต็มตาแล้วครับนะครับ แม่นครับ งามๆ เลยครับ โอ้ย บักงามหนึ่งครับ ครับ สีชมพูอ่องต้องนะครับ บ่าวต้นระวังเด้อนี่ มด โอ้ย บ่าวบุ้มระวังเด้อมดนี่ โอ้ย เอาเหรอ บ่าวต้นระวังเหรอวะ โอ้ย บอกเจ้าของก็เป็นเนาะครับพี่น้องครับ โอ้ย เจ้านี่ บ่าว แรกเข้าอีกหนึ่งครับ ดอกที่สองครับ ดอกที่สอง มนๆ คือเก่าเนาะบ่าวเนาะ แม่นครับผม งามๆ อย่างงามเลยครับ มีอยู่บ่าว มีอีกสองสามดอกนะ บ่มีบ่าว มีดอกเดียว ครับ งามๆ ครับ นี่ครับ อุ้ย ขาเงาๆ ใหญ่ๆ นะบ่าว แม่นบ่าว นี่ครับ แกงกับแซ่บๆ ละมุนลิ้นขนาดครับผม ครับผม อีกสองดอกครับ งามๆ ครับ เนาะ ตุ้มๆ งามๆ นี่บ่าว ที่คำว่างามนะบ่าวเนาะ แม่นครับ เว้าอื่น คำอื่นบ่ได้เลยบ่าว มันงามแฮงครับผม แม่น เพราะว่ามันงามแฮง สองดอกครับ บานๆ ใหญ่ๆ เลยครับผม อุ้ย ที่ละบ่าว แม่นครับ งามแฮงครับ อันนี้ดอกตุ้ม แต่ว่าคนย่างไก่ก็บ่พอ ครับ นะบ่าวเนาะ โอ้ย มันเป็นเห็ดของบ่าวต้น จักดอกละบ่าว ดอกบักใหญ่ อุ้ย อีหยังละบ่าวนี่ อุ้ย อุ้ย ดอกแฝด ขาแฝดงามๆ โอ้ ขา ขาซ้ำขาบ่าวต้น โอ้ย บ่เด้อพี่น้องเอ้ย นี่บ่เคลียร์เหมือนกันนะบ่าว บ่มีบ่าว เห็ดตาแหล่ต้องเคลียร์ได้บ่าว ถ้าบ่เคลียร์ แม่นครับ บ่พอเด้ ไป ม้มันปกเนาะ ครับ เป็นดอกเปล่า อู้ย งามครับ เกือบแม่นย่างกายเนาะบ่าวเนาะ แม่น ย่างกายไปเลยได้บ่าวหั่นนี่ บ่าวย่างกาย แม่น แต่ว่าเดี๋ยวกลับมาเห็นพอดี แม่นครับ ใบไม้มันกวนกันเนาะบ่าวเนาะ แม่นครับผม นั่นครับ ต้องเลยครับ นั่นครับ นี่บ่าวเคียงด้วย เปิดใบเอา เอามีดเคลียร์เด้อบ่าวผู้ แม่นครับ ป๊าด บัดนี้แถวมาทางริมมุ่นเนาะบ่าวเนาะ แม่นครับผม โอ้ย มีหามีดบ่พ้อบ้าน หาเหลี่ยมมีดบ่พ้อ หาเหลี่ยมมีดบ่พ้อ ใส่สันมีดปาดเอาเนาะบ่าว งาม อุ้ย ได้บ่ละบ่าวดอกนั้น ดอกนี้พอได้อยู่บ่าว นี่ครับ อึ๊บ นี่ครับ งามๆ นะบ่าว นี่ครับ อีกดอกหนึ่งครับ ว่ามีการบินนะรถ แม่นครับผม สองดอกตัวละบ่าว ใส่ อยู่ใต้มือบ่าวก็ยังมีดอกตูม ใส่ละ เอาดอกนั้นได้ก่อนก็ได้ นี่บ่ แม่นครับ นี่ครับ ได้แต่ดอกบ่าวนี่ เก็บเป็นน้ำสองบ่าวเด้อครับพี่น้อง หลายๆ ครับผม ครับหม่องนี้ บ่ได้ก็บ่ต้องเอาเด้อบ่าว บ่ได้บ่าว นี่ดอกนี้ได้อยู่ครับ นี่ มันเน่าเนาะบ่าวเนาะ ครับ คนบ่พ้อครับ นี่ เขาเป็นหยังบ่าว คนบ่พ้อเด้อพี่น้อง นี่ครับ ดอกบ่ย่างง่ายครับ ดอกนี้สิได้บ่เนาะบ่าว ได้อยู่ดอกบ่าว กำลังนุ่มๆ งามๆ นี่ เลยครับ ได้อยู่ครับนั่น ครับ พี่ดอกหนึ่งบ่าว ได้บ่าว ดอกบ่งามเลย เดี๋ยวมาเหยียบไปเนาะ แม่น งามๆ เลยนะครับ ปุ่นบ่าวอีกดอกหนึ่งครับ อยู่ในป่าพุ่น ปึ๊บ หมุนหมุนหมุนมา เห็นบ่ล่ะบ่าว นี่ครับ นั่นครับ นี่ครับ งามๆ เนาะ ตัดงาม แม่น บ่าว นี่ครับ นี่ครับ โอ้ นี่ดอกหนึ่ง ใช่ล่ะ เกียบเกียบ มันบ่เห็นเนาะบ่าว แม่น ใหม่ๆ มันหนาแล้วบ่าวเนาะ แม่นครับ นั่น นั่นครับ ต่อจากหม่องนั้นครับ ก็มาหม่องพี่ครับ ได้บ่ล่ะบ่าว ดอกนี้บ่ได้ ดอกนี้บ่ได้บ่าว โอ้ย ได้อยู่บ่บ่าวดอกนี้ ดอกนี้ก็บ่ได้ครับ งามเนาะบ่าวเนาะ นี่ โอ้ย นี่จะงามบ่าว แม่นครับ พูดน่ะ ดอกบักใหญ่หนึ่งครับ แม่นครับนั่น ได้ละบ่าว พี่ อีกดอกหนึ่งบ่าว พี่ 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 ค่อยๆ เด้อ แต่ว่ามีขาคนหักไปได้บ่าวนี่ แม่น บ่มีคนมาดอก มีแต่พี่บ่าวสองคนนี่ล่ะ บ่คือเด้ นั่นครับ ดอกน้อยๆ ครับ อุ้ย บ่น้อยเด้อบ่าวนี่ แกงแซ่บๆ เด้นี่ ครับ เบิดแล้วบ่บ่าว เบิดแล้วละบ่าว เห็นบ่ ฮอยคนเคียนครับ แม่นๆ นี่ครับ นี่ ฮอยหักขาไว้เนาะบ่าวเนาะ ดอกตูมน้อยๆ มันก็มีบ่าว แม่นครับ สามสี่ดอกครับ งามครับ นะครับ นั่นครับ มันเป็นดอกงามๆ นะบ่าวเนาะ ครับ ใส่อีกดอกหนึ่ง นี่บ่าวอีกดอกหนึ่งครับ เฮ้ย เฮ้ยล่ะ พี่ พี่อีกดอกหนึ่งบ่าว แม่นอยู่บ่ แม่นครับ อึ๊บ อุ้ย ดอกตุ่มๆ งามครับ โอ้ย บ่าว เอาบ่ได้ นี่ครับ นี่บ่าวอีกดอกนึงงามๆ ครับ อ๋อ มีดอกเดียวบ่าว อยู่นี่ ครับ มองก็ดอกสองดอกแล้วครับ นั่นครับ ดอกงามๆ ครับ นี่บ่าว ครับ ดอกที่สอง ครับผม นี่ครับ ดอกที่สามครับ งามๆ เลยนะบ่าวเนาะ ครับ อีกสามจุ่มครับ สี่จุ่มครับ งามๆ เลยนะบ่าวเนาะ งามบ่าว นี่ครับ เอาเบิดเลยบ่าว โอ้ย นึกว่าสิบ่เอา มองขาไปแล้ว เอาอยู่เด้อ นี่ครับ อีกดอกนึงครับ นี่ครับ งามครับ ใบไม้ก็ปิดหน้าจอ ขออภัยหลายเด้อครับ ดอกนี้งามนะบ่าวเนาะ งามครับ กำลังเงินบานงาม นั่นครับ ป๊าด ยาย เจ้าคือได้โพดได้เหลือแต่ ว้าย บ่ธรรมดาเด้อค่ะ คนหมานจ้า สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีพี่น้องไงเร็ว ยายกระต่ายใหญ่ ยายกระต่ายใหญ่จ้า มาพ้อกันอยู่ป่าบ้านเปือยเด้อพี่น้องเด้อ ไปเบิ่งเด้อครับ เราได้เห็ดปวกครับผม ป๊าดติโถ เห็ดปวกหยังแน่เอื้อยนี่ครับ เห็ดปวกจิกจ้า โอ้ย ปวกจิกหยังคือสิดำ เห็ดปวกจิก เห็ดปวกดำ เห็ดปวกไฟ เห็ดปวกฟ้านพี่น้อง แม่นครับ โอ้ย บ่ให้เบิ่งดอกตัวนี้ มันมุ่น อ่ะ ฝากช่องยายกระต่ายใหญ่เด้อครับผม จ้า ไปเบิ่งไปแยงแหน่เด้อพี่น้อง ครับ ทั้งเพจทั้งยูทูบเนาะ แม่นจ้า ชื่อเดียวกันเลยจ้า ครับผม ไป ไปหาเห็ดนำกันครับ จ้า จ้า โอ้ กระต่ายงามเนาะ ครับ เก็บ เก็บ เก็บจ้า เห็น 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 เห็ดตับเต่าอีกสี่ดอกงามๆ ครับ นี่ครับ งามเนาะบ่าวเนาะ งามเลยพี่บ่าว แกงก็แซ่บเนาะ เฮ้ย ดอกน้อย ๆ เจ้าคงเกินเอาเบิดเนาะ ใช่ละ พี่ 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 นี่ครับ นี่ งาม พี่ ดอกหนึ่งบ่าว เจ้ากำลังทำ นั่นครับ นั่น ครับ อู้ ดอกใหญ่แล้วล่ะบ่าว เดี๋ยวเด้อ นี่ครับ อุ้ย ดอกใหญ่แฮงครับ นี่ครับ อีกดอกหนึ่งครับ งามๆ ครับ นี่ครับ อีกสามดอกงามๆ ครับ บ่าวมันก็ขึ้นมานำกันสิ มันคู่กันเนาะ นั่นครับ เห็ดตับเต่าเนาะบ่าวเนาะ แม่น นี่ครับ อีกดอกงามๆ ครับ ตุ้มๆ เลยนะบ่าวเนาะ แม่นบ่ล่ะบ่าว แม่นครับ อึ๊บ แซ่บเลยนี่บ่าวเนาะ แกงแซ่บอยู่ครับ นั่นครับ เห็ดตับเต่าอีกดอกหนึ่งกำลังดอกงามๆ ครับ แม่นครับ โอ้ย นี่บ่าว ครับ เห็ดปวกตาบดอกที่สองงามๆ ครับ แม่นครับ เสียงก็บ่ได้มานะบ่าวเนาะ แม่นครับ อุ้ย ปนอิ่มนะวะเนาะ แม่นครับ เห็ดผึ้งเขากำงามๆ ครับ ครับ เห็ดผึ้งเขากำหรือเห็ดผึ้งหวานเนาะบ่าวเนาะ แม่นครับ นี่สองดอกตุ่มๆ ตะปุตะปิเลยครับ ใส่ละ นั่นครับ นี่ครับ งามๆ ครับ ดอกหนึ่งบ่าว แม่นครับ งามๆ เลยครับ แม่น นั่นครับ โอ้ย นี่ครับ นั่น เห็ดหน้าแหล่ครับ อีกดอกหนึ่งครับ อุ้ย มันคือแหล่ แหล่คือหน้าบ่าวพุ่มแท้ บ่แม่นเด้อ แม่นบ่นั่น โอ้ คือ เต็มตาได้บานครับ ท่านครับ เห็ดผึ้งคำน้อยครับ ดอกงามๆ เนาะบ่าวเนาะ แม่นครับ แกงก็แซ่บนี่มั้ง แซ่บ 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 คือสิตายพี่น้องเอ้ย ตายตัว อยากกินเถาะ นั่นครับ เห็ดไข่น้อยอีกสองดอกงามๆ ครับ หอมในเปล่านี่ครับ แม่น หอมอยู่ครับนั่น นั่นครับ ดอกที่สองครับ จะเป็นดอกใหญ่เนาะวะเนาะ แม่น โอ้ ฉันจะว่าเห็ดไข่น้อยเบาๆ นะ ครับ เห็ดถ่านอีกสามสี่ดอกงามครับ นี่ครับ งามเนาะวะเนาะ งาม งามครับ นี่ครับ เห็ดถ่านกำลังออกใหม่ แค่กระจายใหญ่เป็นว่าครับ แม่นครับ ฝนตกค่ำเนาะวะเนาะ แม่นเบา เห็ดตับเต่าครับ สามดอกงามๆ เลยครับผม นี่ครับ อุ้ย ขาเป็นขาเนาะวะเนาะ โอ้ย โอ้ย แม่นบ่ครับ บ่ได้ เก็บเลยยาย เก็บเลย งามๆ ครับ คุณน่ะ นี่ครับ สามดอกเนาะครับ เห็ดไข่ครับ สามดอกงามๆ ครับ อู้ เห็ดตับเต่าก็มีเบาเนี่ย อยู่ไสล่ะ มันเน่านี่ แม่นบ่ ครับ งามๆ เนาะวะเนาะ แม่น อ่ะ ขอบคุณเด้อยายที่ให้สองบ่าวเก็บ โอ้ย เพิ่นเต็มกระตาแล้ว เพิ่นให้สองบ่าวเก็บ เทิงกระตาเทิงถุงพุ้นละเบา เพิ่นได้ ครับ เพิ่นได้เห็ดปวกเนาะวะเนาะ อู้ ดอกหนึ่งข้างใน ยายเพิ่นได้เห็ดปวกนะครับ เอาได้บ่ หยังล่ะ น้ำ น้ำ โอ้ เป็นเรื่องนี้ที่เก่าอีกบ่ บ่ พอได้อยู่ พอได้บ่ พอได้อยู่ นั่นครับ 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 อ่ะ ขอบคุณยายหลายๆ เด้อครับผม โอ้ย ญี่ปุ่นกระตาโตโก ถ้าเบิ่งเฮ็ดเพิ่นสิย่างคือข่อย โอ้ย หลายคักเนาะ เห็ดตับเต่าครับ ดอกนี้งามเลยครับผม อุ้ย ดอกใหญ่ ขาเนาะบ่าวเนาะ ครับ นี่ดอกที่สองครับ นี่ครับ ดอกเหลืองๆ งามๆ เลยเนาะบ่าวเนาะ แม่นบ่าวนี่ครับ นี่ครับ งามๆ ครับ โอ้ย อยู่ในหลุมนี่เนาะบ่าวเนาะ ครับผม นั่นครับ สองบ่าวก็ได้ฤกษ์งามยามดี สิกลับบ้านแล้วครับผม สิออกจากป่าเมือเฮือนแล้วครับ เต็มกระตาเนาะบ่าวเนาะ บ่าวพี่ดอกหนึ่ง อิหยังล่ะ เอามาเอาเห็ดก่อนดอกหนึ่ง นี่บ่ดอกนี่ แม่ โอ้ย มาปวดมาปวดเลยละบ่าว นี่ กระตาดีโพดเนาะบ่าวเนาะ เจ้าก็โพดเฉยๆ เนาะบ่าวเนาะ ครับผม อ่ะ สาธยายเบิ่งบ่าวมีเห็ดหยังในบ่าว นะครับ หลักๆ เฮาก็เห็ดหลังแดนเนาะบ่าวเนาะ ครับ แล้วก็เห็ดถ่านสี่ห้าดอกครับ ครับ แล้วก็เห็ดเผิ้งครับ เห็ดเผิ้งตับเต่า แล้วก็เห็ดเขาไข่ครับ แล้วก็เห็ดกอน้อยก็บ่หลายครับพี่น้อง แม่นครับ หลายแต่เห็ดหน้าแหล่เนาะบ่าวเนาะ แม่นครับ แหล่คือหน้าบ่าวต้น โอ้ย แม่นบ่เนาะบ่าว ก็เห็ดตับเต่า ครับ แม่น ก็เห็ดมันปูครับ นี่ครับ เอาไปผัดนำเนาะบ่าว เอาไปผัดใส่ไข่เนาะ ครับ เอาไปผัดใส่เนยเนาะ ครับผม อ้าว ให้ฝากอิหยังสองบ่าวก่อนสิกลับบ้านเร็ว ๆ ครับผม บ่าวก็บ่มีหยังหลายครับ นอกจากว่าขอบคุณครับ ขอบคุณทุกไลค์ทุกแชร์นะครับ ทุกกำลังใจที่ส่งมาให้สองบ่าวเด้อครับพี่น้องครับ ครับผม ครับผม บ่าวก็สิขอตัวกลับบ้านแล้วครับพี่น้อง ครับ ฮักหนึ่งแล้วก็ฮักนานๆ เนาะครับ แม่นครับผม แม่น แม่นครับผม ครับ ครับ ก่อนสิกลับบ่าวก็สิขออวยพรให้พี่น้องเด้อครับ พี่น้องครับ ให้พี่น้องมีความสุขหลายๆ ครับ อย่าเจ็บอย่าไข้ แล้วก็คิดหวังสิ่งใดก็ขอให้สมปรารถนาเด้อครับพี่น้องครับ ครับผม มีความสุขตลอดปีตลอดชาติทุกวันทุกเวลาเนาะบ่าวเนาะ แม่นครับ กินข้าวแซ่บๆ นัวๆ ครับ ครับผม ครับ ครับผม มื้อนี้บ่าวก็สิขอตัวลากลับไปก่อนครับ มาลุ้นกันว่าคลิปหน้ามื้ออื่นเฮาสิพาไปไสเนาะครับพี่น้อง แม่นครับผม ครับผม สำหรับมื้อนี้บ่าวต้นก็สวัสดีครับ บ่าวภูมิก็สวัสดีครับผม ไปครับผม บ่าวก็ขอขอบคุณพี่น้องเอฟซี พี่น้องสู่ผู้สู่คน พ่อใหญ่แม่ใหญ่ลุงป้าน้าอาเด้อครับ ที่ซอยกดไลค์ กดแชร์ คอมเมนต์ ถ้าคอมเมนต์ใดบ่าวบ่สามารถตอบได้ หรือว่าตอบไปแล้วก็บ่เห็นเนาะครับเนาะ ครับ เป็นเพราะเฟซบุ๊ก แม่น บ่สามารถให้เฮาตอบได้เนาะบ่าวเนาะ แม่นครับ เขาสิให้ตอบจำกัดครับผม แม่นครับ ตอบหลายก็บ่ได้ครับ แม่นครับ ครับ บ่าวก็อยากตอบทุกคนเนาะบ่าวเนาะ แม่นครับ ครับ ตอบทุกคอมเมนต์เลยครับ ฮักพี่น้องหลายๆ เนาะ ครับ ครับ อ้าว บ่าวก็ขอขอบคุณพี่น้องครับ อ่ะ สองบ่าวสิกลับบ้านแล้วครับ สวัสดีครับ ครับ สวัสดีครับ ยายกระต่ายใหญ่เพิ่นสิกลับบ้านแล้วครับผม จ้า ฝากช่องกันไว้เด้อจ้าพี่น้องจ้า ไปส่องไปแยงยายกระต่ายใหญ่นำเด้อจ้า ทั้งยูทูบแล้วก็ทั้งเพจเฟซบุ๊กเด้อจ้า ครับผม มาครับ กลับบ้านครับ ค่ะ ขอบคุณครับ เห็ดเพิ่น หมุนแล้วแล้วพี่น้อง ขอบคุณนะครับ หลายแฮงครับ